హాయ్ ఫ్రెండ్స్, దక్షిణ కొరియాలో మా అపార్ట్మెంట్కి పక్కనే, ఇది కూడా మా అపార్ట్మెంటు, దీనికి పక్కనే కార్లు ఈ మధ్యలో చాలామంది ఎక్కువైపోయింది అనమాట. ఒక్కొక్క ఇంట్లో 2 నుంచి 3 కార్లు దాకా కూడా ఉన్నాయి. మినిమం ఒక కారు కన్నా ఎక్కువ ఉండే అనమాట ఒక్కొక్క రూమ్లో. అందుకని మా అపార్ట్మెంట్ వాళ్ళ మేనేజ్మెంట్ కొత్తగా ఈ కంపెనీది ఇది అద్దెకి తీస్తున్నారనమాట. ఇది పార్కింగ్ లాట్కి కారు కంపెనీకి నెక్స్ట్ మంత్ ఓపెన్ చేస్తారంట. రెడీ అయిపోయింది చూడండి, ఎంత చాలా ఫాస్ట్గా రెడీ అయిపోయింది. ఇది మొత్తం మార్కింగ్ కూడా పెట్టేశారు. నెక్స్ట్ మంత్ రెడీ అయిపోయింది అనమాట ఈ కారు పార్కింగ్ అనమాట. చూడండి, ఈ కొరియన్స్ ఎప్పుడు అప్డేట్ చేస్తుంటారు అనమాట. వెంటనే ప్రతి నెల అప్డేట్ ఉంటారు. అదే అనమాట సంగతి. ఓకే, ఇటువంటి దక్షిణ కొరియా గురించి మంచి ఇన్ఫర్మేటివ్ వీడియోస్ కోసం నా ఛానల్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.